와, 이건 진짜 너무 신기해서 한참을 쳐다봤습니다. 여름마다 주방에서 땀 흘리며 음식하시는 어머니 천장에 이거 딱 하나 돌려 끼워드렸는데요. 진짜 신기해서 한참을 쳐다보시더라고요. 이게 대박인 게 강력한 선풍기뿐만 아니라 엄청 밝은 LED 조명까지 같이 달려있어서 따로 스탠드나 조명을 둘 필요가 없어 좁은 주방 공간 활용하기에 이만한 게 없어요. 에어컨을 약하게 틀어도 찬 공기를 사방으로 짱짱하게 당겨와 주방 구석구석까지 다 보내주니까 이젠 어머니가 땀 한 방울 안 흘리시고 이건 전기세도 얼마 안 나오겠구나. 하시며 대만족하십니다. 올여름 어머니 사랑 듬뿍 받는 효도 치트키 궁금하신 분들은 댓글에 바람이라고 남겨주세요.